Kita hari ini mau milikin walnut Thai. Bahan bakunya tepung tigus dan 400 gram telur, 40 gram garam, 6 gram gula, 12 gram susu cair, 30 gram air, 100 gram sama butter. Jadi butternya itu kan sebelumnya kan nggak boleh sampai lembek gitu, jadi harus dimasukkan ke kulkas, apalagi kalau di negara kita kan panas, jadinya harus supaya nggak lembek nanti adonannya juga untuk pakai kulit, untuk buat kulit. 타르트 하실 때는 이 반달칼 두 개로 이용할 거고요. 내 손의 열로도 버터가 녹아버리기 때문에 조심해 주셔야 돼요. 지금 땀 kita kan juga panas kan untuk mendidih. Enggak kayak oven. 지금 좀 단단하게 됐어요. 최대한 만약에 지금도 좀 불안정하거든요, 버터가. 여러분들이 만약에 하실 거면 이렇게 큰 볼에다가 넓게 얇게 피셔 가지고 단단하게 만들어서 이 정도 이 정도 되게끔 이렇게 지금 푹푹 들어가는 상태 말고요. 좀 단단하게 만들어서 사용해주세요. Biar agak keras gitu. Nanti kalau kita misalkan di rumah sendiri itu di apa itu di bawah adonan ini dibuat tipis gitu biar cepat keras. 이게 블렌딩법이라는 반죽법이거든요. 블렌딩법. 네. 이 버터 사이사이에 콩알만하게 버터를 콩알만하게 만들어서 버터 사이사이로 밀가루를 넣어준다라고 해서 블렌딩법이에요. 지금부터는 가루 넣어주시고요. 다져주실 거예요. 정말 최대한 약하게 다져주세요. 삼각형 콩알만하게. 이제 kita pakai dua kalang tersebut. 얘는 물기 있는 제품들이 들어가기 시작해 버리면 그때부터는 반죽 거의 안 치고 그냥 바로 섞이면 넣어둘 거거든요. 이제 jangan sampai airnya masuk dulu, ntar kalau airnya masuk dulu kan susah untuk membuatnya. Jadi butternya dulu. 이 정도 섞여주시면 kalau sudah lembut tercampur seperti itu, ini patis. 거의 지금 이 안으로 버터가 뭉쳐지지 않고 사이사이로 이런 식으로 풀어줄 수 있도록. 지금 biar rata gitu. 지금 버터만 넣었어요. 자, 여기에 설탕 소금 들어갈게요. Garam sama gula masuk. Jadi yang masukkan garam sama gula. 단 빵은 나와요. 아까 저 빵 나왔잖아요. 네. 빵은 나와요. 판매는 못해요. 이렇게 누가 봐도 뭐지? 뭔가 이상한데 뭐지? 이런 느낌. Jadi kalau dimakan sih bisa, tapi kalau dilihat dari bentuknya kan pasti apa ini bentuknya? Makanan apa gitu kan pasti seperti itu. 그렇게 되면 이다시 남아요. 네, 네. 계란을 약간 풀어가지고 채 걸러서 쓰셔도 괜찮아요. 네. 네. 그냥 할게요. 그거 가까이 싹싹이 주걱 있으시면 저 하나만 주시면 좋겠는데. 뭐요? 싹싹이 주걱. 없으면 그냥 할게요. 계란 노른자만 들어갔어요. 계란 노른자 들어갔을 때도 똑같이 동일하게 Misalnya resepnya, menunya diganti, jadinya gurunya juga kaget sebenarnya. Tapi sebelumnya udah tahu mungkin nanti untuk sisa. 이 정도 섞이면 된 거예요. 자, 하나 남았죠. 이제 물하고 우유 남았죠. 이거 우유랑 물 같이 같이 섞었어요. Ini kan gurunya kan air sama susu kan dicampur jadi satu. 물성이라 상관없어요. 계란도 같이 해도 되는데 저는 계란을 따로 한 이유가 계란에 노른자에 레시틴이라는 성분이 있어요. 이 레시틴이 버터하고 밀가루하고의 정착력을 조금 높여주거든요. 그래서 그것 때문에 조금 따로 계량해요. 그렇군요. 아이엘 수수 짬뽕 telur sih nggak apa-apa. Cuman kan adonannya nanti kita yang belum terbiasa itu susah gitu. Jadinya kalau gurunya nanti ya ikutin aja aturan gurunya sendiri-sendiri gitu. 이렇게 되면 거의 다 됐고요. 이제 물 넣을 건데 물 넣을 때 조금씩 넣었다가 물성을 조절하라고 할 거예요. 근데 지금은 그냥 우유 양에서 줄였기 때문에 살짝만 넣어서 넣겠습니다. 지금 삭삭이 주걱으로 바꿨어요. 여기서부터는 치드시면 안 되고
가볍게 한 덩어리로만 만드시면 돼요. 노른자. 노른자. 이거 이따가 밀어펴기 하면 다 없어져요. 이거 이렇게 노랗게 올라오는 게 싫으신 분들은 거품기로 저어가지고 우유에다 섞으셔도 돼요. 이거는 만드는 사람의 특성에 따라 좀 다른 건데 저는 이게 상관없어서 이 방법을 택한 거고 어차피 여러분들은 이 부분에서는 이제 이걸 참을 수 있냐 못 참느냐 그거인 거예요. 그러니까 네가 mungkin ada teman juga yang misalkan aku nggak suka ada kan kelihatan kuning kuning itu. 이 노란 게 싫다 하시는 분들은 우유에다가 채쳐서 섞어서 사용하시면 돼요. 우유 그러면 플러스 또 넣어요? 아니요 계량해 놓은 거. 계량해 놓은 물이랑 우유에다가. 이렇게 해서 뒤에 랩이 있어요. 랩으로 싸서 냉장 보관 30분 정도 하겠습니다. 지금 바로 반죽 시작해주세요. 네, 30분 휴지할게요. 뭔가는 기만. 흰줄을 밑에 받치셔도 돼요. 그러면 불이 움직이는 거예요. Saring, guys. 이거는 덧가루가 중력분이 들어갈 거예요. 중력분? 네. 아무거나 쓰셔도 상관없어요. 네, 덧가루 많이 안 쓸 거고. 베바스. 여러분들 틀은 제가 이거 큰 거 7개, 네, 작은 거 2개를 드렸어요. 원래 이 개수가 이 큰 틀 8개에 나오는 배합이거든요. 그래서 분할을 해주시면 되는데. 아디가 이니간 ada 7야, yang ini yang besar. yang ini kan ada 2 yang kecil. sebenarnya kalau besar aja jadi 8 gitu sama saja. 분할을 그냥 8개로 충분히 8개로 하셔가지고 나머지 한 개만 네, 나눠서 두 개로 하시면 돼요. 큰 거 기준으로 90g씩 깨시면 되고요. 네, 작은 거는 그럼
45g씩으로 나누면 되겠죠? 네. 작은 거는 이렇게 나누시면 돼요. 양치도! 양치도 따오가! 양치도! 냄치도! 이미 냄이야. 자, 저 많이 안 치댈게요. 이 상태에서 바로 도포를 할 거예요. 네. 최대한 동그랗게 말아서. 내리리 뭐 이렇게 일대로 평평하게 밀어주시면 돼요. 90 kalau yang kecil tinggal bagi dua. 90 jadi 45. 얘는 웬만하면 한 방에 밀어주셔야 돼요. 이거 다시 실패했다고 다시 뭉치면 그때부터는 중력분을 썼어도 글루텐이라는 게 잡혀요. 그래서 수축을 할 겁니다. Jadi kita kalau bisa itu harus satu kali. Satu kali langsung jadi gitu. Jangan sampai dua kali. Kalau dua kali mungkin dia udah sangat susah untuk dijadikan apa itu buat bundaran lagi gitu. Jadi kalau bisa satu kali langsung jadi. 큰 거기 때문에 kira-kira aja. 얘보다는 살짝 크게 나와야겠죠. 뭐랑 뭐라 해야 돼? 벗어서 안으로 밀어서 넣어주시면 돼요. 네. 그래서 평평하게 다 들어갈 수 있도록. 손으로 꼭꼭꼭꼭 눌러가지고 비어있는 곳이 없도록. 저는 잠배 보죠. 저는 이 노란색이 이렇게 있는 걸 나쁘게 생각 안 해서 노란자가 보이는 거고요. 이게 싫고 나는 싫다 하시는 분들은 위에다 반드시 그 섞어서 하시면 됩니다. Jadi itu kan agak kelihatan kuning. Kalau misalkan nggak mau ya udah di. Nanti kan otomatis kan juga hilang sendiri sebenarnya. 자, 이렇게 되면 위에를 걷어내면 되는데 밀대를 쓰시면 참 편해요. 밀대 놓고 위에서 그냥 누르시면 됩니다. 이렇게 누르고 걷어내시면 돼요. 또는 리무한가 봐. 남은 거는 뭐예요? 아니요, 남은 거는 이따가 많이 남으면 좀 뭉쳐가지고 다른 거 또 하시면 돼요. 자, 이렇게 해서 포크로 네, 이렇게까지 이렇게 해서 마무리 해주시면 돼요. 네. 지금 계란 이제 섞으시고요. 섞어서 이제 나머지 다 정리되시면 반죽 분할해서 하시면 돼요. 야, sudah dingin. Ya tadi adonannya itu. Itu kalau sudah dingin masukin aja telurnya yang sudah dingin ya. Kalau belum jangan, ntar mateng. Nggak, agak anget-anget kuku gimana nih? Kuku gimana? 계란 섞으셔도 돼요. 계란 섞으세요. 아니 섞으셔도 돼요. 그럼 맛은 가장 좋아. 너무 많이 채우시게 되면 얘네가 끓어서 흘러넘쳐서 바닥으로 다 쏟아지거든요. 내리 미신이야, 장안 삼번 한번 끓는 건데요. 어, 끓는 건데 나쁘냐? 호두는 적당량. 적당량. 이 넓게 펴져 있을 정도로만. 근데 적당량 좋아하다가. <몸이 묻다. 웃음> 네, 유선지를 위에 올려서 유선지로 한 방에 걷어내는 방법도 있거든요. 근데 저는 아까 타이밍을 놓쳐버려가지고 그때 올리면 유선지가 딱 달라붙어가지고 그냥 이 방법으로 할게요. Tadi kan dia kan karena apa ya namanya telat mau nganunya mau ambilnya busanya jadinya dengan cara ini pun bisa gitu loh. 사실 유선지 자르기 귀찮아서 그런 거예요. 그걸 이대로 그냥 넣어서도 돼요? 아니 안 돼요. 위에 거품 때문에 맛이 없어요. 맛이 없는 게 가장 먼저 떨어져요. 그래서 이거 위에 걷고 이건 거품이잖아요. 맛이 없어요. 이런 흰자 이런 덩어리가 식감을 방해해요. 얘도 모랑이 나사 바닥에 혹시 뭐
KP 같은 경우는 2g 넣으라고 말씀드렸는데 뭐 취향껏 나는 KP 향이 좋다 하시는 분들은 조금씩 더 넣으셔도 돼요. 그럼 misalkan suka rasa kayu manis bisa tambahin dikit gitu. 얘는 물성이 있는 제품이기 때문에 오븐 앞에 가서 부으셔도 되고요. 정말 잘 들고 가실 수 있으면 여기서 지금 여기다 넣어도 돼요. 네, 여기서 바로 부을 거예요. 자, 너무 많이 붓지 마시고 틀에 70에서 80% 정도만 채우시면 돼요. 장안 penuh 70-80%. 이거 많이 넣는다고 해서 맛이 더 추워지는 게 아니라 흘러넘치기만 할 뿐이에요. Ini kalau dikasih banyak pun rasanya juga bukannya terlalu enak. Mungkin tumpah aja. Terlalu penuh. Ini kan naik enggak? Jadinya akan berapa menit? 20분 맞춰 놓을 거예요. 20분만이요.